อันนี้ใค่แก่ไว้ก่อฮะเนาะ เฮ้ย ซ้ำตี้มันมีนะ ซ้ำเตอ ศรัทธาจะ อันหมอเปิ้นเลี้ยงไข้นะ เลี้ยงคนไข้นะ อย่างอัน เอ๊ะกะ อย่างเปิ้นซ่อมอู่รถเอ๊ะกะ ซ้ำเตอนะ ก่อนเนี่ยตุ๊ลุงวิทยุเครื่องเหรอ ก่อนตี้สปริงมันน่ะ ตี้สปริงถ่านน่ะ เป๋นตองอย่างดีอะ ไปแป๋งนะกะ มันจะหลุดตี้ตองมานะ ของร้านเปิ้นเปลี่ยนเอาตองไปแล้ว เอาอันไอ้ขี้เมฆมาใส่ตุ๊ลุงอะ โอ้ เอ้นี่ โจรเพียงแค่บังคับให้คุณควักเอาเงินออกมาให้เท่านั้น แต่หมอสามารถบังคับให้คุณไปยืมของเจ้าบ้านเจ้าจองมาหื้อได้ นี่ แต่กะเนาะ โจรว่า เมียไปยืมมา โจรมันว่าเนาะ แต่ว่าหมอเปิ้นก็บอกว่า โอ้ โรคของลุงเนี่ยมันฮักษาเนี่ยมันใจ๊เงินนักนะ เอ้เนาะ คันมีเงินเต้าอั้นนี่ฮักษาบ่ได้ เอาละ เอาลูกเมียไปเซาะยืมอันนี้นะ เจอโจรปล้นเงินอาจจะหมดโต แต่ถ้าว่าเจอหมอปล้นอาจจะลุ่มละลาย ขนาดแต่อาจจะลุ่มละลาย อันนี้หมอน่ะนะ ไปเขียนเมื่อตุ๊ลุงนะ โจรเมื่อปล้นเอาเงินเฮาไปแล้ว มันก็จะหลบหนีไป แต่หมอเมื่อปล้นเงินเฮาไปแล้ว มักจะไล่เฮาออกจากโรงพยาบาล โอ้ โฮงยานะ นี่มันจะคลินิกนะหลวงนะ เปิ้นมาเปรียบเทียบนะ โฮงยาตี้ไหน พวกเมืองนอกว่าญี่ปุ่น มันก็ โอ้ เจ้าญี่ปุ่นมานี่ก็สุมาเนี่ย มี วันนี้หากเฮาบ่ใจ๋ใส่ดูแลสุขภาพหื้อเฮาแข็งแรงนะหลวงเนอะ เฮาก็จะต้องไปเร่งหมออยู่นะ โอ้ หมอนัดแถมแล้ว แต่หมอนัดนี่มันเป๋นอย่างนั้น เปิ้นเช็คร่างกาย เปิ้นจะเอาสตางค์ วันนี้หากเฮายังบ่ใส่ใจดูแลสุขภาพร่างกายเฮาแข็งแรง พรุ่งนี้เราต้องไปโรงพยาบาลแน่ อันนี้วงเล็บ นายแพทย์วัชรา ทรัพย์สุวรรณ นี่เปิ้นเขียนมานะ เป็นวิทยาทานนี่ดอก แล้วก็ เอา ต่อไป เฮามีเงินหมื่น เงินแสน เงินล้าน ซื้อเวลาปิ๊กมาก็บ่ได้ ซื้ออายุสังขารหื้อเฮาแข็งแรงก็บ่ได้ ยาบ่ใจ้คำตอบสุดท้าย เนี่ย เปิ้นหมอเปิ้นเขียนบอกว่า ผมเขียนเรื่องฮักษา อันนี้แปลว่าอัลไซเมอร์ อัลไซเมอร์เองอะ บ่ต้องกินยา เนี่ย เปิ้นว่าอันนี้เปิ้นฮักษาแบบบ่ต้องกินยา หลวงฟังเด้อ คันไผเป๋นอัลไซเมอร์บ่ต้องกินยา ใจ๊ไขโรคว่ะ ดู ฮักษาอาการสมองเสื่อมของปอ ปอเปิ้นเป๋นสมองเสื่อม เป๋นอัลไซเมอร์เนี่ยกะ เปิ้นว่าโรคไขว่ะ กินไข่กินตึงวัน ไข่กิน กินไขโรค แล้วก็ผมเขียนเรื่องรักษาอาการโรคไตเสื่อม แล้วก็ใก้จะวายของแม่ แม่เปิ้นเป๋นโรคไตว่ะ บ่ต้องกินยา เพียงแต่กินน้ำบ่าเป้าวันละห้าลูกเท่านั้นเองว่ะ กินน้ำเป้าแล้วเนอะ วันละห้าแกนนะ ความดันเนาะ ความดันโลหิตสูง เพียงนอนมากๆ หายใจเข้าลึกๆ เต็มปอด มันก็จะหาย อีหว่า เนี่ย ความดันสูงนะหลวงนะ โอ้โต้ นอนเดินนอนวันค่ำก็ได้ปะ นอน แล้วก็หายใจเข้าลึกๆ เต็มปอดว่ะนะ เอาเบาหวานเราจะคือเดียว เบาหวานเพียงแต่เลิกกินอาหารรสเปรี้ยว แล้วก็ขม โอ้ ของขมเนี่ยเอาบ่ได้เนอะ รสส้มรสขมเนี่ยเลิกไปเถอะนะ มันจะไปแป้เบาหวาน กินเผ็ดแต้มเป๋นหยังกะเนาะ แล้วก็ปวดเมื่อยต่างๆ เพียงตาน้ำมันหวาน แล้วก็โยคะ ฤๅษีดัดตน ยืดเส้นนะ บ่ต้องกินยาหยังทั้งนั้น แน่ กรดลมย้อน กรดไหลย้อน โอ้ย อย่าอู้ อย่าผิดๆ ถูกแล้วตัวเนี่ย กรดไหลย้อนเพียงงดน้ำเย็น น้ำเย็น กินแต่น้ำอุ่นน้ำฮ้อน ไปกินน้ำเย็นนะหลวงเนอะ กินน้ำอุ่นเนี่ยนะ ต่อไป ตันตี้บ่เจอก็บ่ต้องเจอนะ ทันตี้กังวลก็อย่าทำตามเนอะ ดีชัวร์อยู่ตี้ทันเลิก สุขภาพทัน สุขภาพทัน ทันดูแลเอง ทำหื้อทันเจอ ทำหื้อทันสบายใจเลยครับ แหม อันนี้หมอเปิ้นว่านะ ผมเจอของผมอย่างนี้ ผมดูแลครอบครัวของผมอย่างนี้ เนี่ย หมอเปิ้นบอกว่าอี้นะ ไปปอเปิ้นว่า ลูกสาวผมแนะนำหื้อเขียนเล่าเป๋นวิทยาทาน หื้อเป๋นอีกหนึ่งตางเลิกนะ หื้อเป๋นอีกหนึ่งตางเลิก ตี้บอกเล่าเพราะเดิมแม่ป่วย ถามไผ ไผก็บ่บอก ไผก็บ่ขายยา ไผก็บ่บอก แต่ว่าขายกะยาหื้อว่ะ เนี่ย ผมจึงเอาไป ประสบการณ์มาเล่าสู่จู้กั๋นฟัง หื้อเปิ้นๆ ธรรมชาตินิยมนะ ฟังครับนะ ได้โปรดใช้โยนิโสมนสิการครับ นี่ อันนี้ของนายแพทย์นะ นายแพทย์วัชรา ทรัพย์สุวรรณ ต่อไปของนายแพทย์บวรน่ะ เฮ้อ จบแล้วนี่ ตึงสองคนนั่นนะกะ เปิ้นว่าขอบคุณข้อมูลดีๆ ของคุณหมอทั้งสองท่าน อันนี้ก็แล้วไปเนาะ ศรัทธาเนาะ อันนี้เป๋นข้อมูลดีๆ เนาะ ศรัทธาเนาะ บ่ใจ้ว่าของใผนะ นี่กลั่นกรองโดยคุณแม่จันทร์เรือนใสนะ แม่ ลูกเปิ้นก็เป๋นนั่น เป๋นหมอเหรอนะ เป๋นหมอเหมือนกั๋น ก็ศรัทธาญาติโยมตังหลาย เฮาตึงมื้อตึงวันนี่ก็กิ๋นไปตานไป เฮาก็เฒ่ากั๋นมาตึงวันตึงวัน วัยของเฮาเนี่ยปองๆ ก็วัยได้พักผ่อนแล้วนะ ก็ยังบ่พักอ่ะ โอ้ ก็ลูกหลานเยียะหยังก็เหมือนดั่งใจ๋อะ ตัวเอ้ยอะนะ ตางเหมือนต่อยอะเนาะ เปิ้นมีสี่วัยโด วัย 4 บวกวัย 4 ถ้าวัย 4 นี่นะ วัยปึง ปึงหยัง ตั้งแต่อายุ 1 ขวบถึง 15 ปี๋นี่นะ อันนี้เป๋นวัยปึง ปึงปอปึงแม่ ปึง เป๋นนกก็ยังบินออกไปไกลบ่ได้เตอเนี่ยนะ ปีกมันก้ากามแข็งเตอ แล้ววัยพบนะ วัยพบก็ตั้งแต่อายุ 16 ถึง 24 ปี๋ แต่งงานแล้ว อันนี้นะ มีครอบมีครัวแล้ว แต่งงมแต่งงาน สร้างหลักสร้างฐานไปแล้วนะ แล้วก็วัยเพียร วัยเปนนี่ตั้งแต่อายุ 25 ถึง 59 อันนี้สร้างฐานะเหมือนกั๋นนะ แล้วก็วัยพักนี่เนาะ วัยพัก วัยพรากนี่ ตั้งแต่อายุ 60 ปี๋ขึ้นไปนี่ โอ้ ตุ๊ลุงก็ได้พักกะก้านะ มันพัก พักก็พักบ่ได้นี่ แล้วก็แถมวัยหนึ่ง วัยสี่ วัยตี้สี่แถมกำเหรอ วัยเตาะแตะนี่แรกเกิดเด้อ เด็กแรกเกิดนะ วัยแรกเกิด แล้วก็วัยเต่งตึงนี่วัยหนุ่มวัยสาว วัยตรงเตงนี่ชราเฒ่าแก่เนี่ย วัยตรงเตงเนี่ยเฒ่าแก่ชรา ลุกก็โอย นั่งก็โอยแล้ว แล้ววัยตูมตามแล้วก็ต้องตาย มันไปหลอดขาไปไหนว่าเปิ้นว่าตั๋วเนาะ ไปใจ๋อ่อนนะโลงเนอะ มันก็เป๋นเอี้ยสัจธรรม คนเฮาการเกิดมาแล้วมันตายก็ลุ่นโลกนี่นะ ก็ไปพอง โอ้ วันนั้นนี่ก็เป๋นดีดูเนาะ แล้วก็วันนั้นนี่ไปหันข่าว 2 เดือนตี้ผ่านมานี่ซะนะ คนดังนี่เสี้ยงบุญไปจะหลายคนน่ะ ตั้งแต่นักร้อง นักเขียนหยังต่างๆ นะ มีไผพอง ตึงนักร้อง ตึงตังเปิ้น ตึงตังเฮา ตังเฮามีไผ บุญศรี รัตนัง ป้อครูบุญศรีเนี่ยก็เดินแล้วนี่ก็ได้นี่ ไปเยี่ยมแต้นตาน 100 วันเด้อลูก แน่ เอี้ย นี่เป๋นอันเรียกว่าปูชนียบุคคล เปิ้นมาออกแล้ว สถานี มก. เวลาเปิ้นประชุมกาไว้อัน สว. กาเปิ้นจะไปเป๋นวิทยากรน่ะนะ บุญศรี รัตนังนี่นะ เปิ้นอยู่ปู๊นป่าเมิดกาบ้านปีสมพรเขาว่าเนาะ ปีสมพร รัตนังเหมือนกั๋นน่ะ แล้วก็อันนี้นักจัดรายการก็ประภาส ชัยวงศ์ศรีอะเนาะ แล้วก็ธมยันตรีเนี่ย อันนี้นักเขียนเนอะ ปวดตัวคู่กรรม ศิลปินแห่งชาติเหมือนกั๋นนะ เปิ้นเหมือนว่าอยู่ตังตำบลตาวังตาลก้า แม่จันติบ แม่จันติบ จังโซอะ อยู่ตำบลเดียวกั๋นก้าเนี่ย แล้วว่ามันซื่อนักร้องดัง เจ้าของผลงานเพลงรักสาวเสื้อลายนะ แสงสุรีรุ่งโรจน์อะดู สมัยตุ๊ลุงเลี้ยงควายมาก่อนนะ เพลงเปิ้นดังเหมือนหยังดี แล้วว่ามันซื่อขึ้น พรศักดิ์ ส่องแสง เจ้าของผลงานเพลงเด็กปั๊มอะเนาะ ลอยแพกั๋นเนาะ ลอยแพ แล้วก็มีหลายเพลง พรศักดิ์ ส่องแสงนี่ก็เป๋นหมอลำนะ ปวดตู้เปิ้นก็สู้ชีวิตเหมือนกั๋นเนี่ย ฟังเปิ้นเล่ากั๋นนี่นะ กว่าจะไต่เต้ามาถึงขนาดนี้นะ ต้องสู้ชีวิตนะ ศรัทธาญาติโยมตังหลายนะ แล้วเท็ดกั๋นมัน อ๊อด โอภาสนะ เจ้าของผลงานเพลงหลายๆ เพลง อ๊อด คีรีบูลนี่นะ เจ้าตุ๊ลุงก็เปิดเพลงมนต์รักแม่กลองเนาะ ปวดโตเพลงหวานๆ ซึ้งๆ นะ ม่วน เปิ้นฮ้องเพลงหลายๆ เพลง 57 ปี๋ก็แต่นะ อ๊อด คีรีบูลเนี่ย รอวันฉันรักเธอนะ เพลงเปิ้นนะ โม้นแหละนะ เนี่ย ศรัทธาญาติโยม ชาลี เชิญยิ้ม เอ้ย ดู อันนี้ก็ตลกก็เสียชีวิตอะนะ มันไผจะไปหลอดขาบไปไหนเนี่ย ตุ๊ลุงเลยเอานี่มาว่าเนาะ อายุของคนเฮานี่มันแน่นอน แล้วก็มีปัญหาว่า ภัยของจากความแก่เนี่ย เป๋นปัญหาเน่อ จะถามแม่หลวงโอนว่า ตี้ดำกับขาวเนี่ยมันหมายถึงสัง อ้าว เด็กหญิงโอนลุกขึ้นตอบสิ ตี้ดำแล้วกับขาว ตี้ยาวแล้วก็สั้น ตี้หมั้นแล้วก็คอน ตี้หย่อนแล้วกับตึง ตี้สึ่งแล้วก็กับเซอะ นี่ เปิ้นว่าเฉลยว่าอย่างเงี้ย เฉลยปัญหา ดำแล้วกับขาวก็คือเส้นผมเฮาเนี่ยนะ มันก็จะหงอกสูญซานไป ขาวโพลนไปตึงหมดอ่ะ มันก็สัญลักษณ์ว่า อันพญามัจจุราชเอาจดหมายก้อมมาแล้ว เหน็บไว้สองข้างนะ ผมหัวเฮาแก่แล้วนี่ ผมหัวเฮาอันหงอกแล้วเนี่ย จดหมายฉบับแรกอะ จดหมายก้อม ฉบับที่สอง เปิ้นว่ายาวแล้วก็สั้นก็คือสายตาเฮาเนี่ย นี่ อันนี้ว่าไว้ตี้หลอดไฟแล้วนะ เอามาตี้ตาเฮาแหละ ตาเฮาก็ โอ้ อย่างตุ๊ลุงนี่กั๋น มีแว่นตาเนี่ย ตึงบ่ได้อ่านหยังอะเด้อ ก็ผ่อก็อาศัยตาตี้สองเนี่ย เนาะ แก่สายตาเด้อ แล้วก็หมั้น แล้วก็คอนเนี่ยก็คือฟันนะ ได้แก่ฟันเขี้ยวเฮาเนี่ยหลวง เขี้ยวเฮาเนี่ย เฮาก็คืออยากแต่เนอะ เขาว่าเจ็บเขี้ยวเนี่ยมันโต ถ้าไห้ก็ปอไห้ ถ้าหุยก็ปอหุยนะ มันเจ็บเขี้ยวเนี่ยนะ มันเจ็บไห้มันดีนะ ต้องเอาหมอมาถอนกั๋นนะ โอ้ อันนี้ก็โกเจ็บ เดี๋ยวนี้ครบอยู่นะ 32 ซี่ครบอยู่ เขี้ยวหนังควายจี่ คาราบาวลุยไฟได้อยู่นะตุ๊ลุงนะ แล้วก็ตี้หย่อนแล้วกับตึง มันเจ้านั้นเขี้ยวเนาะ มันเจ้าเขี้ยว หูเรายังไม่ได้ยินเลยเหรอ ตี้ยาวแล้วกับสั้นนี่ก็สายตาเนาะ ตี้หมั้นแล้วก็คอน หู ตี้ฟังยังว่า ถ้าตกไปแต่ ตุ๊ลุงจดผิดไป แล้วก็ตี้หย่อนแล้วก็ตึง หูกั๋นนะ ตี้หย่อนแล้วก็ตึงก็คือหูฟังอะนะ ลำโพงมันค่อยดังแล้วเนอะ อย่างนั้นเนาะ แล้วก็อันหมั้นแล้วก็คอนก็คือเขี้ยวฟันเฮาเนี่ยนะ หูก็มันตึงอย่างเดียวก็คือหูอะนะ แล้วก็เปิ้นตี้ว่าสึ่งแล้วก็เซอะ กลับมาเซอะน่ะ หมายความว่าสัญญาไม่แน่นอน ความจ๋ำบ่ฮู้แล้ว นี่ ความถ่อยความจ๋ำนี่มันบ่ค่อยมีแล้วเนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เลยเอามาเล่าสู่จู้กั๋นฟังเนอะ ศรัทธา เอาละ ตอนนี้ไปตุ๊ลุงจะเตสน์ธรรมกั๋นเนอะ ศรัทธาเนอะ เตสน์ธรรมไปก็ฟังไปก็หลับไปนะหลวงเนอะ ว่ากั๋น เป๋นธรรมต๋ามตี้อันป้อหนานอ้ายขอฟังมา อี่ปู่สอนหลานนะ แล้วก็เจ้าภาพเปิ้นก็มีเนอะ แม่สุมาเขาเนี่ยก็เดี๋ยวก็อ่านจื่อเนาะ ตังอันแม่นี แม่ดีมณีโตเขาน่ะ ก็เดียวกั๋น ก็เดียวกั๋น ตุ๊ลุงจะว่าธรรมเนี่ย ตุ๊ลุงก็อ่านรายจื่อ มันก็มีหลายกั๋นแหละ แล้วก็โหลดปันป้อนเลยกั๋นเนาะ เอาป้อจ๋ารย์ ป้อจ๋ารย์นั่นอ้ายไว้ไหนมา อาราธนาธรรมกั๋นเหรอ ยันตุนิมิตังอาราธนังกะโลมะ โห ไปใจ๋เหียมไหน อันนี้มันคาถานอนบ่หลับนี่ เอาใหม่ เอาใหม่ โอ้ ยันตุนนี่มันคาถานอนบ่หลับบ่รู้ เอาใหม่ พรหมเลยตนอกแอ่น ภาพต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ตามกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธรรมะ ธัมมัง ปัจจัง อาราธนัง กะโลมะ ไปอยู่นอกก่อนนะอาจารย์เนอะ บุตรจะฮ้องมาเหมือนกัน แต่กล่าวกำถวายอะ นั่งนอกก่อน เอาละเนอะ ตุ๊ลุงยัตถาเตสน์ธรรม อันนี้มีจื่อเรื่องว่า โอวาทปู่เฒ่าหรือว่าปู่สอนหลาน ก็ของตุ๊อุ้ยเนอะ หลวงพ่อบุญปัน ปัญญาโน หลวงปู่ หลวงพ่อบุญปัน แล้วก็ของตุ๊ปี้สมเพชรนะ ฟังไปก็หลับไปก็ได้นะหลวงเนอะ มันยาวเหมือนกันนะ เอาลองฟังเอาข้อความ บท โอ้ บทสอนจะดีแล้ว ปู่สอนหลานนี่นะ ลองฟังมาเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ appamattā namayanti ti. สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงหื้อตานข้าวน้ำวัตถุพร่ำปัจจัยศีลดวงใส ห้าแปด ได้กดแขวดฮักษา ปากั๋นมาก้มเกล้าไหว้พระเจ้า ลวดฟังธรรม จุ่งดาจ๋ำแต่ต้น ติดสืบสนตวยไป เฮาจักไขโอวาทต๋ามโอวาทปู่เฒ่า ได้บอกเล่าสอนปัน จุ่งปากั๋นมวลหมู่ อดถ้าอยู่ดาฟังบัดนี้แด่เต๊อะ อนิจจา วะตะ สังขารา อันว่าสังขารตังหลายบ่มั่นเตี้ยง ฮู้ความเงี่ยงแปรผัน ย่อมเหมือนกั๋นจู้ผู้ถ้วนหน้ากู้ตั๋ว สัตว์และคนย่อมบันดลนาคดคล้าย มีเกิดแก่เจ็บต๋าย พลัดพรากต๋ามเก๊าลากสังขาร บ่เป๋นก๋านมั่นแก่น หากมีแต๊แม่นมาเป๋นหมาย พ่องก็มาต๋ายไปก่อน พ่องก็มาต๋ายหย่อนปายลูนนะ ต๋ามบาปบุญแต่ไท้อันสร้างไว้ ใผมันจักมาตันตอบสาย หื้อได้ร้ายและดี กั๋นว่ากาลิกาหยาบกระตำบาปนานา บาปจักปาตกตอดลงสู่ยอดอเวจี เสวยตุ๊กขีไหม้อ่าวไหม้หมื่นปี๋ ได้เป๋นทรา กั๋นว่ากรรมนานา กลอยอาฆาตก้อยบาปมามีน้อยเหลือเศษ ได้มาเกิดในเขตเมืองคน ตุ๊กข์ทรนไหม้อ่าว อดกั้นข้าวและน้ำเปียที ซ้ำมาลุ่มละ อายุวาสาก็มาหมิ่นสาละ บ่รอดด้านปานต๋าย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามมี กั๋นว่ากระตำดีนั้นโสด เป๋นตุ๊กข์ กั๋นว่ากระตำกรรมบ่ดีนั้นโสด เป๋นตุ๊กข์โต้ษปายลูน ย้อนบาปกรรมหนุนจักลาก หื้อได้ลำบากเคืองขี ส่วนผู้กระตำดีก่อสร้าง บ่ห่างล้างศีลธรรม บุญจักนำส่งยู้ หื้อได้ไปเกิดเมืองสวรรค์ สุขนิรันดร์จมจื้น นับได้หมื่นปี๋ปาย กั๋นว่าผันผายมาเกิด เอาก๋ำเนิดในเมืองคน มีตั๋วต๋นอางามอาจ พันภีราชโสภา ฝูงโรคาใหญ่น้อย ก็บ่มาจ่องห้อยเบียนขวี อายุมีเตี้ยงต๊าว 120 ขวบ เขาเป๋นทรา บ่เคืองกาไหม้อ่าวตุ๊กข์ค่ำเจ๊า สวัสดีเข้าของมีบ่ไร้ดู ตั้งใจ๋เตตาน สุขสำราญจื้นจ้อย ดั่งใฝ่ห้อยผาถนาแลนา ต้านตังหลายมวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรมนะ ยังมีกำโอกาสเป๋นโอวาท ปู่อี่ปู่สอนหลาน ได้บอกหื้อสั่งสอนปัน ว่าอย่าได้ปากั๋นลาสาประมาท ละเว้นขาดกำสอน อันพระบวรตี้ไว้เตสนาไว้บอกเล่า เปื้อสอนลูกเต้าปุตตา อันผู้เกิดมาปายหลัง ว่าหื้อระวังหลีกเว้นตังยังตังเส้นนะ ยังตังบ่เข้าเส้นสู่กองดี เป๋นคนกาลีอ่าวไหม้ เปิดบ่อนใหญ่ก๋านพนัน เมาไอ้อื้อกิ๋นกั๋นตึงวันบ่ขาด ลูกหลานจักประมาทบ่ทำต๋าม แม้นจักห้ามปรามก็บ่ได้ กั๋นว่าป้อ แม่บ่เอาใจ๋ใส่ตำศีลตำ ยกมือยกยอมมือตำไหว้พระเจ้า ยามเมื่อเจ้าจักเข้าหลับนอน เรียกลูกเต้ามาสั่งมาสอน บ่ขาดต๋ามโอวาทสอนมา สอนหื้อมาซักผ้าเสื้อผ้า วัดถ้าเสื้อผ้า สอนหื้อกวาดอยากเยื่อหอเรือน หมั่นตักเตือนหื้อกระตำก๋านใด สอนลูกหลานแต่เยาว์วัย เปื้อเป๋นอุปนิสัยสืบต่อ สร้างสืบก่อแต่น้อยเถิงใหญ่ ก็จักปาหื้อได้เป๋นคนดี ว่าถ้าป้อแม่บ่ดีแต่เก๊า ลูกบ่ฮู้สอนลูกเต้าว่าของตั๋ว เต้าเมามัวซื้อข้าวต้มข้าวหนมมาตอมหื้อลูกหลาน กั๋วมันผอมยะกั๋นอยาก บ่หื้อลำบากตากแดดและห้ำฝน บ่หื้อได้กระตำก๋านสังสักสิ่ง กั๋วลูกเต้าเมิ่งมาบ่สบาย ลูกก็เลยก๋ายเป๋นคนดื้อด้าน มีแต่อยู่บ้านหลับนอนอยู่ตึงวัน บ่ฮู้ว่าพายพันนะก่อสร้าง มีแต่อ้างแอ่วบ้านใต้บ้านเหนือ ลวดก๋ายเป๋นคนเหลือ บ่เอาถ่านกั๋น ป้อแม่ปากต้านจะสอนก็เยียะหน้างอน โขดไม้ไล่บุบตี๋ป้อแม่ไทยของตน เยียะเป๋นคนใบ้บอด เป๋นคนบ่ฮู้รอดตังบุญคุณภัย เพราะว่าป้อแม่บ่ดัดนิสัยตั้งแต่น้อย เรียกว่าลักลูกบ่ถูกถ้อยต๋ามก้องดีนั้นแหละนา แถมนัยยะนึ่งเล่า ป้อแม่เจ้าควรเข้าใจ๋ต๋ามอันนาเป๋นตางดีงามไปนา เปื้อหื้อลูกหลานได้เป๋นคนดี ก๋านด่าตี๋ลูกหลานนั้นเล่า จมสามค่ำเจ๊าแลงง่ายมา ว่ามันยังบ่ต๋ายห้าต๋ายโหง จ๋าด่าแจ้งด่าดังก้องบ้าน จ๋าปากต้านบ่ม่วนหู ด่ามาหมู่พดแผ่วว่าลูกเต้า หื้อร้อนไหม้เอาจิตใจ๋ จ๋างานงวนมีพร่ำพร้อม เป๋นกำบ่อ่อนน้อมจาหวาน หื้อลูกหลานได้จื้นสู่เขา ก็ลวดบ่หลิ่งลู่มาหา ลวดเฮือสองขาป้อแม่ หื้อได้อยู่แก่คนเดียว เต้าเฒ่าจุมหมู่ลูกเต้าหลานเหลน ก็ใผก็บ่มาแลเหลียว ว่าได้หากิ๋นคนเดียว ตุ๊กข์ยากอดกั๋นอยาก เผาตี๋นมือกิ๋น ตุ๊กข์เคืองขินบ่ขาดข้อ บ่มีใผเฝ้าผ่อก้อยใจ๋ เพราะว่าคนเฒ่าจังไรขี้จ๋มขี้แช่มขี้ด่านั้นแหละนา ใผก็ลวดบ่ไหว้หน้ามาหา จักกิ๋นตานสังจาก็บ่สะดวก ย้อนว่าคนเฒ่ากระสวกสะหาว เลยได้วิดว่าวเป่าว่าง เลยบ่ได้สร้างก๋านกุศลสัง บ่มีอันใดหวังไปปายหน้า อันจักไปสู่จั๊นฟ้าเมืองบน ฟังดูราปุถุชนตังหลายเหย มวลหมู่ตังป้าปู่อาวอา ตังศรัทธาเฒ่าแก่ หื้อได้สั่งรวมแต่วาจากำอู้กำจ๋านั้นนา กำปาก ไล่ดีหากสูนกั๋น กั๋นว่าจักไขปั๋นกล่าวจี้ ควรพิจารณาหื้อถ้วนถี่แม่นกองธรรมนะ อย่าได้จ๋านำมาด่ายอเป๋นกำมาป้อเต็งใจ๋ ควรจะขายปากม่วน บ่จ๋ากำนาห้วนมาหมู่มา บ่จ๋า กำปาลา อย่าได้กล่าวว่าบ่ไขขานข่าว หาดเฮาแข่งจะแข่ง บ่จากกำมาเสียดแต่งลูกเต้าสอน จักสอนเขานั้น เราจุ่งพิจารณา ควรใจ๊วาจาอ่อนอวน คืออู้ม่วนจาหวาน อู้อาจุมมาลูกหลานก็ชอบก็สู่ใจ๋ ก็มาหลิ่งลู่ยินดี คันว่าใค่ว่าตี๋โขดกา เขาจักบิดหน้าเบือนเหนือ ใค่ว่าตี๋กำมาปาก การใค่ว่าจีกำปาก อย่าได้ผิดจากกองธรรม คันว่าใค่กำปากม่วน ไผๆ ก็ล้วนใค่มาอยู่ตวย เถิงว่าบ่ร่ำบ่รวย ตุ๊กยากตุ๊กลำบากเล่ร่อน ย่อมจักมีคนอินดูคุณนา มีเมตตาจ้วยกำหื้อได้ล่วงล้ำตังผ่าน ลางคนนั้นลูกหลานเรียกว่าอี่ปู่อี่ป้า ซ้ำมาคิงหาใส่ลูกหลาน กำบ่สุภาพบ่ปากหวาน เขาเลยบ่ใค่มานบกราบนับถือ บ่ใค่ยำตือเป๋นเฒ่าเป๋นแก่ เขาก็ดูแควนว่าป้อแม่สั่งบ่สั่งบ่สอน หื้อลูกตังลุ่มตังดอนนั้นใส่เขา ลวดบ่กราบไหว้วันตา จักสอนเขานั้นนาก็ยาก ย้อนว่าเขานั้นหากบ่ฟังกำนั้นแหละนา ศรัทธาตังหลายเหยมวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรมมา ฟังไปใจ๋ๆ หื้อจ้างใซ้เอาแก่นเอาสาร เอาเป๋นยานผาเสริฐนำไปเกิดเมืองสวรรค์นา อยู่อย่าอู้จากกั๋นอดเอา เยียวเป๋นบาปเศร้าติดตั๋ว ปาหมองมัวมืดบอดบ่แจ้งลอดหันใส หื้อปาแป๋งใจ๋จื้นจอย โดยบ่าถ้อยกำธรรม หื้อครบยำมันนา หื้อครบยำเตี้ยงมัน อย่ากึ๊ดสอดดันนาตังหลาย นั่งอยู่ก๋างเจ้าหมู่ใจ๋ กึ๊ดอยู่แดนไก๋ เข้าดงไพรห้อมห้วยเหว หลิ่งจ้วยผาจา กึ๊ดนาเถิงไร่นา เขาว่ากาเถิงเปียดสาบุงกวย ตังเผื่อไทยตวยแอกงอนนา อย่าได้ใจ๋หลิ่งคอนตังใด ฟังธรรมไปติดต่อ เปื้อสร้างก่อบารมี ได้สุขีจาตินี้และก็จาติหน้า กึ๊ดนาได้สุขจั๊นฟ้าโขงสวรรค์ จักได้ไขปันกล่าวแทง เปื้อตี้แจ้งสอนกำนา อันพระจินวรกำตี้ไว้ เตสนา สอนใจ๋ว่าปุคคละผู้นึ่งผู้ใดนั้น เฮากั๋วกำบาปเศร้ากาลี เอาฮู้เอาว่าตนหนีหลีกเว้นออกจากเส้นมัวดำมาแล้ว ป้ำเป็งทำคุณใหญ่เตียวว่าต๋ามไต่กองดี จื้อว่าเป๋นปัญญาปารมีล้ำเลิศ ปาหื้อเกิดเจยบานสุขสำราญจื้นจอยดังไฟห้อยใจ๋ไม้ ดูราต้านตังหลายมวลหมู่ อันนานั่ง อันนาสอด อันล่าสอดสู่เดินจรในวัดต้านนครกว้างใหญ่ ปู่จักสอนไว้สอนใจ๋ ว่าปุคคละผู้ใดใจ๋หยาบมักกระทำบาปเวรกรรม มีใจ๋บ่มีศีลธรรมสักจาด ใจ๋ห้าวหาดปาลา ฆ่าสัตว์นานาน้อยใหญ่ บ่เตียวไต่กองธรรม ลักบังอำเข้าของตังเงินตังทองผู้อื่น อันเขาบ่ยื่นวางปาน ใจ๋ผิดผันหลิ่งลู่เอาตางจู้กาเมเซาะอาแอวว่าเซาะเปีย ยิ่งคนอื่นมาจมจื้นยินดี เมียตั๋วมีอยู่ไกล บ่มักใฝ่เมียตูเมียตน ส่วนว่าหญิงบางคนนั้น เฮาก็มามีใจ๋บาปเศร้า ปาลาปาจายมาจมจื้นสู่ เอาเป๋นกู้จุสำราญนะ แม้นจะไขขานโอกาสก็อย่าได้ประมาทวางลา บ่มุสาจุหลอกจุอู้ จักอู้ออกกำใด หื้อเป๋นไปโดยซื่อ อย่าได้หื้อผิดธรรม บ่ไขกำมาหาว่าด่วนกัน เฮาอู้ม่วนจาหวาน จุมลูกหลานเขาก็มาฮักกัน ว่าเฮาอู้นักจาหลาย จุมลูกหลานหลายเขาจักจืมจัง กันนั้นเฮาอู้เสียงดังปากสัวกา เขาก็จักบิดหน้าเบือนหนี กันว่าเฮาอู้กำดีปากม่วน อู้ถูกถ้วนกองธรรม เขาก็จักคบยำนับถือ เอาเป๋นหลักตือมั่นแก่น อันนี้หากแม่นนา หากแต๊แม่นกองธรรมนั่นแหละนา ดูราจุมลูกหลานตังหลายเหย มวลหมู่ว่าฟังอี่ปู่สอนปาน จุ่งปากั๋นจ๋ำจื้อไว้ เอาเป๋นไม้ไต้สอนใจ๋ แล้วนำไปปฏิบัติต๋าม ย่อมมาเป๋น ย่อมมาย้อนเป๋นกองงาม หลายหลากปาหื้อป๊นจากตุ๊กขี คือหื้อฮู้ดีฮู้ลู่เว้นหนีกรรมบาปอันกายหยาบนานา บ่ดื่มสุราไออือน้ำเหล้า ฮู้กึ๊ดเหล้ายาวไกล บ่ว่าน้ำเมรัยนั้นโสด กิ๋นแล้วว่าโต้ษมีนักหนา หื้อกายาไหม้อ้าวตุ๊กข์โศกเศร้าเคืองขี บ่เป๋นดีสักหยาด เกือเสียเงินบาทคำแดง เปียดที่แฝงหลายแล ย่อมหากมาเกิดแก่ตวยมา สติปัญญามืดบอดบ่แจ้ง ลอดหันใสกึ๊ดอันใดก็บ่ป่อง บ่แจ้งส่องกองดี โต้ษสุรามีหลายแล บ่อาจนำมาแผ่กล่าวไว้ หมดนะเสียงไขว้จุอันอันแลนา แถมประก๋านนึ่งเล่า อี่ปู่จักเล่าสอนปาน เถิงตังจักไผผันไปสู่ยังตี้อยู่ตังวาย คือคนญิงจายน้อยใหญ่ บ่กึ๊ดไขว้เล็งหันเถิงก๋านพนันม่วนเล่น อันเป๋นตังเส้นตุ๊กขี อันว่าก๋านพนันนั้นยาก ตุ๊กข์ลำบากเคืองขี ก๋านพนันมีบ่เว้น นำมาเงินไปเล่นตังวัน จับรางวัลนำนั้นมีโจค ยามโจคตันมาไขว้ ย่อมได้ ยามเล่นได้เงินคำขาก็นำมา ก็มานาสาจมจื้นปีติตื่นยินดี กันว่าโจคหนีเคราะห์ร้ายเล่นจะไขว้ตังวัน เงินคำปันนาบ่น้อย ก็เสียงกว่าจอยบ่เหลือหลอ แถมบ่ปอนั้นเจ้า ขายของเก่าปอมี คือคำมาสั่ง คือคำสิ่งคีสายสร้อยแหวนใส่ก้อยและสังวาล เงินคำขานบ่ราย ก็ขายเสียงไขว้จุอันอัน เมื่อว่าเอาเงินคำปันอ่านหมื่นไป อันนามีใจ๋จื้นเจยบาน ก็ไปสำราญในบ่อน เงินก็เงินคำผ่อนหายหน ป้าใจ๋ตนไม่อ้าวตุ๊กข์โศกเศร้าเคืองขี ดังบาลีแต่เก่า อันนักปราชญ์เจ้าเตสนาว่า อัปปมัตตานะมิยันติ ดังนี้ไขกล่าวจี้เป๋นไต แปลว่าปุคคละผู้นึ่งผู้ใด บ่กึ๊ดเล่าพิจารณา เต้าราชาประมาท มีเงินคำบาทคำแดง ก็บ่ยำแยงกึ๊ดไขว้เอาไปใจ๊ตังผิดธรรม เตียวตังดำบ่ขาด จื้อว่าเป๋นคนประมาทราชา ย่อมจักปะเอาไหม้ตุ๊กข์ยากไร้เคืองใจ๋ เข็ญใจ๋ควรหนีไก๋เว้นห่าง รีบก่อสร้างตังดี ศีลธรรมมีคุณใหญ่ จุ่งปฏิบัติไต่ตา ตวยต๋ามเป๋นกองงามผาเสริฐ ปาหื้อเกิดสวัสดี ได้สุขีจาตินี้และก็จาติหน้า บ่อย่าจะแลนา นิติตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุธรรมอีปู่สอนหลาน โอวาทปู่เฒ่าก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ หิมจบอะหลวง ตั๋วหนังสือมันหน้อย มันยาวเหมือนกั๋นนะ โอ้ ส่วนมากตุ๊ลุงจะเตสน์ธรรมในเลิกอ่อนง่ายๆ นะ อันตี้บอมๆ ไว้หน่อยนะ มันมีกำสอนดีๆ อันนี้ก็กำสอนจะดีอะนะ โธ่ เอาธรรมตุ๊อุ้ยอะ หลวงพ่อบุญปันเขา ก็จบไป ศรัทธาญาติโยมตังหลาย เป๋นธรรม พวกก็จะเซาะมาแหมนะ พวกจะเซาะเอาธรรม ณ โอกาสบัดนี้จ้ะเนาะ ทดสอบเอาก่อน มันตึงมีเปิดเลอะนะ ธรรมตุ๊ปีสมเพชเขา แม่กิมหลังเขาเนี่ย ต่อไปก็จะปันป้อนกั๋นเน่อหลวงเน่อ โอ้ จะปันป้อนกั๋นเน่อ เจ้าภาพ เจ้าของภาพมีไผพ่องเดี๋ยวนี้ เจ้าของภาพวันนี้ก็มีนะ โอ้ วันนั้นเปิ้นมากั๋นนักกั๋นหลายเนาะ ร่วมทำบุญกั๋นเตสน์กั๋นธรรมโดยโยมป้อทวี แม่สุมา โยมแม่สุมา ลังกาพินเน่อ พร้อมครอบครัวลูกหลานตันเต้า เปิ้นอยู่บ้านป่าหาด ตำบลเหมืองจี อำเภอเมือง จังหวัดลำพูน เปิ้นอุทิศส่วนบุญส่วนกุศลไว้ภายภาคหน้าเน่อ อันนี้ อันแม่สุมาเขาเน่อ ป้อทวี แม่สุมา วันนั้นเปิ้นมา เปิ้นมาสองตี้สามตี้ครับ เปิ้นไปตี้วัดพระครูอภิวัฒนวิกรม แล้วก็เปิ้นขึ้นมาไหว้ธาตุดอยน้อย แล้วเปิ้นไปจอมตองโดย ขอบคุณเน่อ แล้วก็มีแม่สุมา ลังกาพิน ตำบลเหมืองจี บ้านป่าหาด อันนี้ทำบุญค่าน้ำค่าไฟหนึ่งซองเน่อ ขอบคุณเน่อพี่น้อง แล้วก็แม่ นางสายแก้ว พงษ์ศิลป์ เนี่ยนะ ชนกนาฏเนี่ย แต่ว่าอ่านผิดสุมาเน่อ อยู่บ้านป่าหาดเหมือนกั๋นนะ ก็พร้อมลูกหลานแถมหนึ่งซอง แม่สายพิน พันพลสวัสดิ์นี่กะ อันนี้ก็บ้านป่าหาดเหมืองจีเหมือนกั๋นเนี่ย ขอบคุณเน่อ วันนั้นเปิ้นมาตวยกั๋นแล้ว แล้วก็แม่พลอยมณี แม่พลอยมณีนี่ใค่หันตุ๊ยองมันเป๋นตั๋วจะหื้อไหวเนี่ย เนี่ยก็หันแล้วเนี่ยเนาะ แม่พลอยมณี จี้อินเนี่ยเนาะ บ้านป่าหาด ตำบลเหมืองจี อำเภอเมือง จังหวัดลำพูน ถวายไปหาเทพบุตรเทวดาเจ้ากรรมนายเวรเน่อ แล้วก็มีนะ อันนั้นคณะของอันแม่สุมาเนาะ อันนี้ก็ของแม่ดีมณีโต แม่ดีมณีโตนี่เปิ้นฮอมกั๋นเตสน์หนึ่งซอง เปิ้นอยู่แม่แตงบ่าดู กำว่าแม่แตงนี่สีไก๋อะนะ ปี้มาแม่แตงนี่ก็มี แม่แตงป่าตึงเนี่ย ตำบลสันติสุขดอยหล่อเฮาเนี่ย ปี้น้องแม่แตงอะวะ ก็ทำบุญกั๋นเตสน์หนึ่งซอง แม่ดีนะ แม่ดีนี่เปิ้นเป๋นน้องของตุ๊ลุง ตุ๊ลุงสิงห์คำ จักรวโรอะนะ เปิ้นอยู่เก่าหนองหอยอะเนาะ วัดหนองหอยเก่า ตุ๊ลุงสิงห์คำนี่ ตุ๊ลุงคำนี่เปิ้นโบสถ์ตี้นี่ดู ตี้วัด วัดพระครูสุเมธอะ วัดม่อนฤๅษีอะนะ โอ้ เปิ้นก็สบายกะ ลูกหลานไปอยู่เมืองนอก ไปซื้อรถเก๋งกั๋นนะ โอ้ย เป๋นตี้เสียดาย รถเก๋งใหม่นะ ก็ขอบคุณนะ แล้วก็แม่ อันนี้แม่ดี แม่ดีมณีโต แถมนี่บ้านใหม่ป่าตึงนั่นนะ บ้านเดียวกั๋นนะ อันนี้ก็ฮอมกฐินวัดพระธาตุดอยน้อยหนึ่งซอง ขอบคุณเน่อ แล้วก็วันนั้นก็ไปโดยท่านพระครูเปิ้นโจไปเนาะ ตุ๊ลุงก็ โอ้ ก็ได้ขี่รถเก๋งกับปี้ว่าโมนเนาะ ไปดอยนางแก้ว เปิ้นไปย่างตี้ปั๊ม ไปปะโยมปี้สมพร รัตนัง เปิ้นอยู่บ้านป่าเหมิด อำเภอสันทราย เปิ้นก็เกิดฮอมอาจารย์พระครูอภิวัฒน์ให้ซองหนึ่ง ฮอมนิกกี้ให้ซองหนึ่ง ฮอมตุ๊ลุงให้ซองหนึ่ง ขอบคุณเน่อ ขอบคุณโยมสมพร รัตนัง นะ บ้านป่าเหมิด ป่าล้านแม่ ป่าล้านนี่บ้านแม่เสี่ยวบ่อเนาะ บัวบุญ แล้วก็อันนี้ ปี้อ้ายไต้โหเฮา ป้อเลี้ยงณรงค์ กิตติวงศ์นะ พร้อมด้วยครอบครัวเนอะ เปิ้นก็ทำบุญ เปิ้นจัดตานไปหาป้อหลวงใก้ แม่หลวงจันเป็ง กิตติวงศ์เนอะ นะ แม่คำมูล กิตติวงศ์ตวย แล้วก็เปิ้นฮอม เปิ้นหมายความว่าเปิ้นโอนมา 1,000 แล้วก็เปิ้นก็อันเตสน์ เตือนในร้อยๆ นั่นก็ได้เตะเปิ้นตลอดเลย ได้เตะเปิ้นตลอดเนาะ แล้วก็มีอันแม่ ปอสมศักดิ์ แม่เพ็ญขาวเตี้ยโตย เปิ้นก็โทรมาเจ้านี่นะ เหมือนเดิมเนอะตุ๊ลุงเนี่ย ก็ตุ๊ลุงก็ว่าเหมือนเดิมนะ เปิ้นก็จะตานไปหาปอน้อย ปออุ้ยน้อยเงิน ปออุ้ยน้อยปันกับแม่อุ้ยเงินเนี่ยเนาะ จินาอิ แล้วก็นายอเนก ชัยกวิน ตานไปหาปอสอนชัย ชัยกวินด้วยเนาะ อันนี้ก็จบไปนะ อันเนี้ยเป็นรายการอ่าน ถ้าว่าตุ๊ลุงได้อ่านเนี่ย ตุ๊ลุงแกะดู ต้องอ่านนี่ก่อนแล้วค่อยแกะเนี่ยเนาะ ก็จะไปอินเทอร์เน็ตมาอ่องสาเนี่ยกะ อื่นก็อินเทอร์เน็ตพองนะ แล้วก็มีข่าวสารงานบุญด้วยนะลุงนะ ก็เดี๋ยวกาก็ยังได้ปันปอนด้วยในตัวเอ้ย ปันปอนก็ขอขอบคุณนะครับ ศรัทธาญาติโยมที่ได้นำฟังนำฟังธรรมด้วยกัน ตุ๊ลุงก็จะออกรายการก็ถือบ่ปินหลับบ่ปินนอน หลับหยิบหลับหยอบ กลัวมันหลับลืมตื่นนะ ในขณะที่เปิ้นหลับไหลกันหมด ตุ๊ลุงก็ โอ้ย ก็กองหากันมาจะแจ้ง ก็มาแจ้งมาก็เปิดเพลงให้ศรัทธาได้ฟังเนี่ย แล้วก็มาเข้ารายการผู้คำเจ้าเนอะศรัทธาเนอะ อันนั้นก็ขอปำเพ็งบารมีธรรมในครั้งนี้ เตสน์น้ำเตสน์ธรรม ก็ขออำนวยอวยโจกให้ศรัทธาญาติโยมทั้งหลาย ทุกคนทุกท่าน ตึงเจ้าภาพเก่า ตึงเจ้าภาพรวมกันหมดอะ อยู่ดีมีสุขเนอะ มีความสุขกายสบายใจ ปุ้นจากภัยไกลจากเวร มุ่งมาดปรารถนาสิ่งหนึ่งสิ่งใดก็ขอสมดั่งความมุ่งมาดปรารถนา อย่าเจ็บอย่าจนนี่ก็แล้วกันเนาะ มีแม่นว่าจะกึดจะก้าจะขายไล่ลองก็ดี ขอหื้อกิจการการก้าการขายของด่านการกุงลุงเริงสะเติงบันงามเนอะ ให้มาก้าขึ้นเงินไหลนองทองไหลมานะ แล้วก็มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนอะ เอาปอนนี่ก่อนเนาะ ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิชิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมทั้งหลายเนาะ กินกินตานตาน วันนี้ก็เป็นวันออกพรรษาของศรัทธานะ ออกพรรษาวันนี้นะ มีกำออกพรรษา เปิ้นบอกว่า ก่อนออกพรรษานี้ ขออโหสิกรรมซึ่งกันและกัน ด้วยกายวาจา ด้วยกายกรรม วจีกรรม มโนกรรม กรรมใดที่ได้ล่วงเกินกันไป ท่านทั้งหลายนะ ได้ล่วงกรรมท่านทั้งหลายก็ดี ทั้งต่อหน้าและลับหลังก็ดี มีเจตนาก็ดี บ่มีเจตนาก็ดี ขอท่านทั้งหลาย โปรดอโหสิกรรมซึ่งกันและกันเถิด นี่นะ ไปถือไปตือกันเนอะนะ ศรัทธา เอาก็สุมากันเองเนาะ สุมาสุหมอกกันเอง แล้วก็ชอบมาก ก๊อปมาอ่านนะ ดวงตาที่เหมือนกัน กลับมองต่างกัน เนี่ย มุมมองต่างกันนะ เฮามีดวงตากูเดียวกันเนี่ย เฮาผ่อเหมือนกันเนาะ เนี่ย บุตรก็ผ่อให้ บุตรก็ผ่อดีกันเนาะ มีใบหูที่เหมือนกัน แต่กลับมีวิธีฟังก็แตกต่างกันไป เนี่ย ปากก็มีเหมือนกัน แต่กลับมีวิธีอู้ มันแตกต่างกันไป สมองที่มีเหมือนกันนะ มีซีกซ้ายซีกขวา แล้วก็กลับมีวิธีคิด มันก็แตกต่างกันไป เนี่ย แล้วก็เพราะว่าหยัง อาจเพราะเป็นเหตุนี้หรือไม่ ใจที่เหมือนกันก็ดี แต่กลับมีวิธีเลือกที่จะรับและก็เก็บเรื่องราวสิ่งที่ดีและร้ายต่างกัน ชีวิตจึงสุขและทุกข์ มันจึงแตกต่างกันไป นี่ อันนี้พุทธิธรรมคนเดิมเนอะ รองเจ้าคณะอำเภอลี้ เปิ้นส่งมานะ ขอบคุณไหว้สานะครับเนอะ ท่านพระครูพุทธิธรรมมสุนทรนะ เปิ้นเป็นรองเจ้าคณะอำเภอลี้ เปิ้นอยู่ปู๊นแม่ตื่น วัดแม่ตื่นปู๊นนะ ศรัทธา เดี๋ยวตุ๊ลุงจะประกาศไล่อันนี้กันเนอะ ศรัทธาเนอะ ข่าวสารงานบุญสักเล็กสักน้อยเนาะ วันที่ 14 เนอะ ศรัทธาเนอะ วันที่ 14 พฤศจิกายน เปิ้นจะมีงานบุญกฐินที่วัดดอยแดน แล้วก็จะยกจอฟ้าวิหารเนอะ บูรณะนะ ป้อหลวงศรีวังเปิ้นฝากประกาศ ป้อหลวงศรีวัง บังคมเนตรนะ แล้วก็ป้อดุลเขา โอ้ หลายอยู่เนอะ ปี้นันลั่นเนาะ ปี้นันลั่น ป้อจานเฮาเนี่ย โปโต้ เป๋นโฆษกเวียงจันทน์ยังจะดี ปี้นันลั่นนี่เป๋นน้องของป้อหลวงอันนิกรน่ะเนาะ แพะโป่งไว้นะ และเอิ้นไปตางแม่จำปี วงฝ่านฟังอยู่เหรอ แม่จำปี ป้อดุลเขา ป้อสมคิดเขา แม่อัน แม่นี่เขาน่ะนะ แล้วก็วันที่ 13 14 พฤศจิกาก็เปิ้นจะมีงานจุลกฐินที่วัดม่อนห้วยแก้วเนอะ วัดอาจารย์สมหวังนะ และเปิ้นจะยกฉัตรที่ซุ้มประตูวิหารหลวงตวยเนอะ จุลกฐินในงานบุญใหญ่นะ วันค่ำคืนฮุ่งอะ เปิ้นจะถักหูกต่ำหูกกั๋น ย้อมผ้าหยิบผ้ากั๋นนะ วันที่ 13 14 พฤศจิกาเนอะ ที่วัดม่อนห้วยแก้ว วันที่ 23 นะ 23 พุกวันฮือในก๋านนะ วันปิยมหาราช ก็บุญกฐินที่วัดพระธาตุดอยหล่อเนอะ โดยเมตตาบารมีธรรม พระเดชพระคุณหลวงพ่อพระครูวิสิทธิ์ พระครูพิสิทธิ์พิพิธการเนอะ ครูบาเฮาเนอะ เปิ้นก็บ้านเก่าบ้านเดิม วัดเก่าวัดเดิม เปิ้นก็อยู่วัดพระธาตุดอยหล่อนี่แหละ แต่ว่าเปิ้นไปอยู่เจียงใหม่ เป๋นครูบาอยู่ตี้ปู๊น วัดโขงสิงห์นะ เปิ้นจะนำปาศรัทธาคหบดีมา เปิ้นมาตานกู้ปีเนอะ มาตานวัดบ้านเกิดกู้ปี กู้ปี ในเมตตาบารมีธรรมหลวงพ่อพระครูพิสิทธิ์พิพิธการนะ ท่านอาจารย์จิต อนาลโยเนอะ เจ้าอาวาสฝากประกาศมา แล้วก็วันที่ 30 ตุลาก็จะบ่ได้ลืมกั๋นเนอะ ตี้วัดฝายหินเนอะ งานบุญกฐินเหมือนกั๋น วัดฝายหิน มช. เปิ้นจะตานกฐินเวลาบ่าย 2 โมงเนอะ วัดตี้เปิ้นตี้เป๋นตี้ตั้งตี้อันเฮาไปตานเสาอันวิทยุกั๋นนะ เนอะ ศรัทธาเนอะ อันใผบ่ได้ไปก็ออนไลน์ไปได้ ทำบุญออนไลน์ได้นะ เนาะ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และวันที่ 19 ก็พฤศจิกาก็เป๋นเดือนยี่เป็งลอยกระทงพอดี เป๋นวันสุดท้ายของตานกฐินตี้วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมืองจังหวัดลำพูนปู้นเนอะ โดยเมตตาบารมีธรรมหลวงปอพระอธิการบุญส่ง โสภณจิตโต ท่านพระอาจารย์เอกพล ชุตินทโร แล้วก็กับปี้น้องเสาหินศรีบัวบานเนอะ หัวแคร่ เปิ้นจะตานกฐินสามัคคี ก็ไปร่วมกิ๋นร่วมตานกับเปิ้นในวันที่ 19 พฤศจิกาตี้วัดเสาหิน วันที่ 7 พฤศจิกาก็งานบุญกฐินประจ๋ำปี๋ตี้วัดพุทธศรีคีรีนะ ปู้นน่ะ ตำบลบ้านแปะ ตี้อันเฮาไปกู้ปี๋น่ะนะ ก็ไปกิ๋นไปตานกั๋นเนอะ พระอาจารย์วรรณชัย ชยานันโท เปิ้นสร้างพระธาตุเนอะ วันที่ 7 พฤศจิกานะ และวันที่ 24 ตุลานี่ก็ผ้าป่าพระอาจารย์สมชาติ เปิ้นสร้างกุฏิเนอะ ปู้นนะ ตี้ลำปางปู้นนะ แล้วก็วันที่ 13 อันนี้ 7 พฤศจิกาเหมือนกั๋นเนอะ 7 พฤศจิกาเหมือนกั๋น ก็งานตอดกฐินตี้วัดพระบาทอุดมนะ บ่อสาวาเนอะ เปิ้นบูรณะพระธาตุเนอะ หลวงปอนะ ก็ปี้น้องตางเมืองฝางเนอะ จ้วยหลวงปอเนอะ เปิ้นบูรณะพระธาตุเจ้าเจดีย์ อายุเป๋น 100 ปี๋นะ มันก็ชำรุดทรุดโทรมไป เปิ้นจะแป๋งจะติดคำอย่างงามเลยนะ ก็ 7 พฤศจิกาเนอะ งานบุญกฐิน 22 ตุลา ผูกกั๋นเนาะ เปิ้นจะตักบาตรเทโวตี้ดอยห้างบาทนะ ตี้ดอยห้างบาท อันนี้แม่สุพรรณ มงคลพันธ์ฝากประกาศ อันนี้ก็ 7 พฤศจิกา 7 พฤศจิกาก็งานบุญกฐินตี้วัดหนองเหง ตำบลสันติสุขเนอะ ตี้วัดท่านพระอาจารย์ ท่านพระครูวรธรรมนาถนะ อาจารย์สมศักดิ์ อัคคธรรมโมนะ เปิ้นก็จะมีกฐินวันที่ 7 เนอะ ตี้วัดหนองเหง ตำบลสันติสุขนะ วันที่ 6 พฤศจิกา 64 ก็งานบุญกฐินสามัคคีตี้วัดดอยหลังถ้ำนะ วัดดอยหลังถ้ำ ตำบลสลีเตี้ย ตำบลสีเตี้ยเนอะ ก็วัดนั้นนี่ปุตโตเปิ้นเป๋นรมณียสถาน ลื่นลม มันฮ่มมันเย็นนะ แล้วก็ไปใค่หันนกยูง นกยูงโตปิ๊นๆ นกยูงป่า บ่ใจ้นกยูงเล้ง มันตึงมาหั้นเนาะ ไปใค่ไปหันตางรถไฟในก๋านก่อนนี่เปิ้นสัมปทานนะ ไม้ มีตางรถไฟ ไปอัน ไปผ่อนกยูงก้านี่ ไปผ่อโสนป่าเปิ้นนะ ตี้วัดดอยหลังถ้ำนะ โดยเมตตาบารมีธรรม พระอธิการสมคิด ปัญญาวชิโร ครูบาพันธ์เนอะ บำเพ็ญบารมีอยู่หั้นนะ แล้วก็มีชมรมวิทยุสมัครเล่น CB วัดดอยหลังถ้ำนะ ศูนย์อันใหญ่เปิ้นมีหั้นเนอะ วันที่ 7 พฤศจิกานะ ก็กฐินตี้วัดป่าซางน้อย แม่ดีเปิ้นฝากประกาศมาเนอะ 7 พฤศจิกา เดี๋ยวที่วัดป่าซางน้อย ตำบลบ้านแป้นเนาะ อำเภอเมืองจังหวัดลำพูนนะ แล้ววันที่ 29 ตุลานะ 29 ตุลา โอ้ นี่ไกลอยู่เนาะ 29 ตุลานี่ก็เปิ้นจะมีสืบชะตาวัด ตึงวัดตึงบาทตี้วัดเหล่ายาวใต้ แล้วก็วันที่ 9 พฤศจิกาก็งานบุญกฐินที่วัดเหล่ายาวใต้นะ ท่านพระครูสังฆรักษ์สมบัติอภิรัมมณีโย ได้ฝากประกาศมานะฮะ ศรัทธาญาติโยมทั้งหลาย อันนี้ก็เป็นข่าวสารงานบุญนะหลวงเนอะ ข่าวสารงานบุญแต่ละวัดแต่ละวาก็มีเต้าอี้นะ ต่อไปจะตักตังไลน์กั๋นนะหลวงเนอะ ตักตังไลน์ก็มีโยมบุญช่วยบุญผลเนี่ย อันนี้ก็เปิ้นก็ตักตังไลน์ โอ้ เมตตาบารมีธรรมอาจารย์ ท่านพระอาจารย์อนาลัย อนาลโย ตุปีหลวงสมภารเจ้าวัดหนองเหงือก ไหว้สานะครับเนอะ ไหว้สานะครับเนอะ แล้วก็เมตตาบารมีธรรมอาจารย์ท่านพระครูสุนทรปัญญารัตน์ หลวงปอเฮาเนอะ อันนี้เป๋นครูบาอาจารย์ 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือแถมท่านหนึ่งเนอะ เจ้าคณะตำบลหนองโยง เจ้าอาวาสวัดป่ารกฟ้า ท่านพระครูสุนทรปัญญารัตน์ เปิ้นตักมาไหว้สานะครับเนอะ แล้วก็มีแม่จันเพ็ญ คำโพธาเนอะ พี่น้องตาข่าม เจริญปอนเนอะ แม่จันเพ็ญเนอะ แล้วก็แม่ศรีดาจากเวียงป่าเป้า แม่หลวงสายฝน จันทร์กุณะด้วยเนอะ จากหนองผ้าขาว แม่ศรีพันธาวันนะโตยเนี่ย ตี้เปิ้นตักมาตังไลน์เนาะ แล้วก็มีโยมปี้ยุพิน ปี้น้อย หอมมาลา อันนี้ก็เปิ้นอยู่แม่โยกเด้อ แม่โยกหน้าศาลากลางเจียงใหม่ สุทิศสอนใจ สุทิศสอนใจ แม่รอฟังอยู่ครับ โอ้ย ฝากกำลังใจไปให้แม่ด้วยเนอะ แม่วันดี แม่วันดีสอนใจ อุ้ยวันดี อุ้ยหมอนเนอะ นี่นะ 90 ปลายกันนะเนี่ย โธ่ แม่ครูทองคำ ที่วงคำ จากเสาหินฟ้า เสาหินบนเนอะ เสาหินศรีบัวบาน อันนี้เปิ้นเป๋น อสม. ดีเด่นระดับภาค คุณโยมนนท์นิชวชาติ โดยปลงมงคล มูลชีพ บ้านหนองเหงือก โดยเนอะ ฟังเพลงเก่าโมนดีตุ๊ลุงนี่นะ แล้วก็มีแม่ครูยา กศน. โดยเนอะ แม่แดงอำพร จากแตนดอกไม้จอมตองนะ แล้วก็ แปะนะลงเด้อ ตุ๊ลุงมันจบสูงแล้วไปนะ มันจังเป๋งเขาอ่ะ โอ้ย มันจบไปเป้าไปตาน ปริญญาบนหลังควาย แม่จันเรือนใส เจริญปอนแม่จันเนอะ อันข้อความดีๆ เจ้าน่ะเรื่องหมอเนอะ เนาะ ผ่านการกลั่นกรอง ลูกเปิ้นก็เป๋นหมอ เป๋นนายแพทย์กันนะ แม่อุ้ยน้องโดยเนอะ อุ้ยน้องโดย แล้วก็แม่อารี โยมอารีจากปุ้นต้นเปาสันกำแพง กราบไหว้สาลุงสะเจ้า โอ้ อันนี้สายบุญเนอะ หลวงพี่สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองเนอะ อาจารย์สมเพชรนี่เปิ้นฝากธรรมมาโดยนะ แล้วก็เปิ้นดูแลครูบาโดยเนอะ แต่เปิ้นก็ส่งไลน์มาหื้อตุ๊ลุงนะ ตุ๊ลุงก็เคารพนับถือ เป๋น 60 ผู้ใหญ่ตี้เคารพนับถือแถมท่านหนึ่ง โยมกันหาศรีเพชร อยู่เจียงใหม่เจ้า บ่ได้ไปวัด อยู่เจียงใหม่ บ่ได้ไปวัดเตื้อนะ เปิ้นไปอยู่ด้วยลูกเปิ้นนะ โยมกันหาศรีเพชรเนาะ แล้วก็แม่เดือนเพ็ญ ทิมหว่าง หื้อกำลังใจตุ๊ลุงนะเจ้า แม่จิรพันธ์ โมป้อ พี่น้องบ้านไกลเนอะ ปุ้น แม่ขจาร โมเดิร์นปุ้นนะ น้องโบ โยมแม่สุทัศน์ ดีมูลนะ จากแสนพรหม โอ้ อันนี้ปอบุญธรรม ชัยกาด จากหมูเปิ้งเนอะ เจริญปอนเนอะ ร้านพัฒนัน วิจิตรไพศาลเนาะ เปิ้นถวายก้มบีบเหมือนตุ๊ลุง บ่ต้องมีสามจังหวะกันเนอะ แล้วก็แม่สายพิน กัลยา จังซอ ประจำคืนเฮาเนอะ นี่ เจ้าชายเก้าเผ่าจากแม่ทา ฝ่ายแดง อันอยู่แม่ทา แล้วก็อาจารย์โหน่ง อภิญญานะ เจ้าของผลงานเพลงตำนานวัดพระธาตุดอยน้อย ลุงนัท รถเดือน อันนี้ก็ชัยปินตาเนอะ อันนี้เปิ้นขับรถให้ครูบานะ ตุ๊ปี้หนุ่ม ตุ๊ปี้หนุ่มจากวัดเสาหินโตย วัดฝายหินกัน พี่อ้ายบรรจง กันทวงศ์โตย พี่น้องตัวแทนน้ำดิบเนอะ แล้วก็เมตตาบารมีธรรมท่านเจ้าอธิการวิชา สุจินโน อันนี้เปิ้นเป๋นเจ้าคณะตำบลโมงน้อย เจ้าวัดวัดป่าตาลบ้านแซมเนอะ ไหว้สาตุ๊ปี้นะครับเนอะ ไหว้สาตุ๊ปี้ เปิ้นส่งไลน์มากู้เตื้อ ข้อความดีๆ เจริญปอนอาจารย์สุทัศน์ กันทวัง โดยเนอะ ปอจาน ปอครูเฮา โยมบัวลม มาปินตา สาธุ สาธุ เจ้า ฟังอยู่เนอะเจ้า เนี่ย อันนี้เปิ้นอยู่หนองสมณะนะ เอิ้นไปตังปอหลวงวงเขาโตย นี่ ปอหลวงคำฟู ใจพลเขา ปอหลวงณรงค์ มาแดงเขาเนี่ย เคยร่วมงานกันเนาะ นะ แม่ครูทองคำ ที่วงคำจากเสาหิน พรุ่งนี้เสาหินจะตักบาตรเท โอ้ วันพูกนี้เสาหินเนอะ วัดเสาหิน วัดตุปีเอกพลน่ะ เปิ้นจะตักบาตรเทโวโรหณะที่วัดเสาหินนะ วัดเสาหินที่ศรีบัวบานนี่นะ ก็ไปกินไปตานกันเนอะ ตักบาตรข้าวสารอาหารแห้งเนอะ อันนี้แม่ครูทองคำ ที่วงคำฝากประกาศ ยายไข่แก้ว อ๋อ เจริญปอนเนอะ ยายไข่แก้วอยู่บ้านเซ็งนะ ตำบลบ้านแป้น ก็ทักทายมาทางไลน์ ก็ต้องขอเจริญปอนขอบคุณทุกท่านทุกคนด้วยเนอะ ตี้ส่งกำลังจิตกำลังใจมาตี้ตุ๊ลุงเนาะ จะเป๋นกำลังจิตกำลังใจในการได้ออกรายการกันต่อไป บุกก็ยังมาอยู่เนอะ ศรัทธาเนี่ย บุกก็โทรมาแถม กันว่าไผโทรบ่ติดก็บุกโทรมาแถมนะ อ้าว สายแรกเข้ามาแล้ว อ้าว เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ วันนี้เป๋นเบอร์แรกแต๊ ครับ วันนี้เป๋นช่วงออกพรรษา ก็เกล้ากับผมในนามลูกศิษย์ลูกหาก็จะขอสุมาลาโต้ษหลวงลุงเนอะ ว่าผมผิดอันใดก็ ด้วยตั้งใจก็ดี บ่ได้ตั้งใจก็ดี ได้ฮู้เท่าถึงการก็ดี บ่ฮู้เท่าถึงการก็ดี อันใดที่ผิดด้วยกาย วาจา ใจ ในนามของลูกหลาน ลูกศิษย์ลูกหา ขอสุมาหลวงลุง เป๋นป้อครูเก๊า ป้อครูเหง้าเก๊ากับผมนะครับ แล้วก็วันนี้ก็ โอ้ ธรรมอี่ปู่สอนหลาน ได้คตินักเน่อ เปิ้นได้สอนหลายๆ อย่างเนาะ โอ้ ตั้งแต่อย่างต่างๆ ว่าสอนลูกสอนหลาน จะไปหื้ออยู่นอกรีตนอกรอยอะหยังเนาะ โอ้ นักหนาปาป้าน ฟัง อ๋อ ยาวเหมือนกันเนาะ น่ะ ยาวนะ ตัวน้อยตัวแล้วก็อันมันก็ อันมันไขของตัว บ่เป๋นหยังครับ ขอได้คติมันเอาละ ได้เนื้อถ้อย ครับ กระทงความก็เอาละครับเนาะ ครับ ครับผม จะได้ขอเป๋นกำลังใจหลวง โอ้ เสมอครับ ขอบคุณพระอาจารย์เน้นหลักปัญโญนันท์เนอะ ครับ โอ้ ผม ก็ขออโหสิกรรมซึ่งกันและกัน อันนี้เป๋นสามีจิกรรมเนอะ ศรัทธาเนอะ สามีจิกรรมที่ว่าเฮาก็จะต้องสุมากันละว่ากัน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สีทอนกันเนี่ยเนาะ เสียงป้อยเดียว แม่สีทอน เจ้า หนองบัว หนองบัว ตั้งแต่เช้าแล้วเนอะ ชัดเจนดี อ๋อ หนองบัวชัยปราการเนาะ เจ้า ชัยปราการ กินแล้วเหรอ ฝนตกเหรอ มันเข้าในอย่างเตรียมตัวแล้วก็ไปทำบุญแล้วก็มาเช้าเนี่ย ออกพรรษา โอ้ แต่กับวันนี้วันศีลนี่ได้ เออ แต่กับ เจ้า ยินดีเนอะ สาธุ สาธุ บุญฮักษาเนอะ เจ้า หนองบัวชัยปราการ เจ้า หนองบัวชัยปราการเนอะ อ้าว สายต่อไป 0899556506 โอ้ แม่บัวพัดอ่ะ เจ้า แม่บัวพัด เจ้า ลุงติดธรรม อุหลัน ใจดีเนาะ ติดธรรมเนาะ แม่บัวพัด อุหลัน กันนะลุงนะ เสียงป้อยเดียว เสียงป้อยนะ ในกาแฟกินซองเลย ในกาแฟกินละซอง เดี๋ยวนึ่งข้าวสุกละ โอ้ย ก็ยังมาเจ้าล้ำเลย นึ่งข้าวนึ่งสุกละจาน เอาข้าวจะใส่ขันธรรมไปพอกเลยครับ อ๋อ ดีกะ ดีละ แมลงบีบตันธรรมออกภาษา โอ้ ดีกะ อันนี้ก็ต้านผ่านะ แต่ต้านผ่า จำนำภาษาเนี่ย เมื่อก่อ คือก่อ คือปดเดือดเนี่ยจ้ะ อ๋อ ดีละ ดีละ ขอบุญกุศลไปฮอดไปถึงเนอะ บ้านก็มีสุข ลุงต้นลุง อ๋อ เป็นหยังแหละ เปิ้นบุญเปิ้นหมด เปิ้นก็ไปตามนั้น ดีหยัง ทุกวันนักษา ทุกวันได้ว่าจุฬา โอ้ ก่อนนั้นนะ กะวันนั้นน่ะ ท่านพระครูอภิวัฒนวิกรมเปิ้นส่งมาให้ผ่อนะ อีหล่านั่นก็บอก โอ้ ผ่อแต๊ผ่อว่าผ่อ แล้วปักปิดตกขึ้นได้นะ ถึงปื้นบนนั้น แล้วคอหักแล้ว มันโน้นก็ผ่อเฟซนั่นน่ะ อันอีหล่านั่นนะ นั่นกะ ตุ๊ลุงน่าจะหันอยู่ค่ะ ตุ๊ลุงฮู้จักเปิ้นนะกะ ขอบคุณแม่บัวพัดเด้อ อันเนี้ยตุ๊ลุงเนอะ โอ้ บุญฮักษาเด้อ สาธุ 0899556506 เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปันมาแล้ว มโนคร ครับผม ขอกราบขอสุมาอภัยวจีกรรมมโนกรรมล่วงล้ำค้ำเกินตุ๊ลุงก็ขอกราบอภัยเต๊อะเน่อ ไม่เป็นหยังก็ก็ดีละ ตึงเฒ่าตึงแก่ตึงหมดอะไอ้เนาะ ขอไป ครับผม กราบไหว้สาตุ๊ลุงเน่อ เป็นกำลังใจตุ๊ลุง เป็นนักพากย์กันเลยแต๊ พากย์ก่อนนี่ เป็นนักพากย์ด้วย สมัยเรื่องพากย์ก่อน กราบไหว้สาครับ โอ้ ยินดีอะ ยินดีอะ ก่อนนี่สมัยเรื่องควายนี่ อันตุ๊ลุงเป็นนักพากย์เนาะ พากย์หนังอะ แล้วก็อันป้อเสี่ยวทรัพย์นี่เป็นหมอสาย เอายาสลบนี่แปลงฟิล์มหนังอะ สายระบบเตาอัก เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อย เอาเลย เจ้า ก็ต่ออันวันนั้นเนาะ อันที่ว่าพระพุทธองค์ไปโปรดแม่อันมหามายาที่จันฟ้านะเจ้า มาตึกตีว่า เมื่อออกพรรษาศาสดาเจ้าได้ปิ๊กมาเมืองมนุษย์นะเจ้า ในเดือน 11 แฮมค่ำเล็งหลุด เดือนเก๋งเหนืออันเนินนาย ในกาละนั้นอัศจรรย์หลาย อินทร์พรหมนมยาย นมนะ อินทร์พรหมยมนายนำส่งตานเจ้า เทพธิดอินตานำปาตองเต่าลงสู่เมืองคนโลกนี้ เกิดเป็นบันไดสามอันนำตี้ คือบันไดแก้วเงินคำ ย้อนสู่ลงปืนโลกกว้างหนานำ สังกัดนครแน่นอนแลเจ้า หมู่พระบรมวงศาเก้าเหง้า พร้อมปวงประชาใหญ่น้อย จึงปากันมาไหว้สาเรียบร้อย เตรียมอาหารเจ้าและโภชนา มาใส่บาตรพระโพธิสัตธา ตี้เสด็จมาจากสวรรค์หั้น คุณหงึดหัวใจดวงไทยแม่นมั่น เป็นสิ่งสำคัญยิ่งนัก คือเทพเทวาอินตาพรหมยักษ์ มนุษย์ลุ่มใต้คนเฮา ได้หันกันพร้อม หุบหางวงเทา เป็นหน้าบุญเฮา เขาจ๋าเก่าตาน นี่คือตี้มาศรัทธาเจ้าบ้านตักบาตรเทโวและไทย ขอหื้อจดจำทำฮักษาไว้ หื้อเป็นเต้นไขนำตาง ช่วยอนุรักษ์ลูกหลานเหลนหลาน ได้อยู่ยืนนาน 5,000 ปีเจ้า ก่อนกำจาสู่มาหนุ่มเฒ่า หากผิดแบบแนวฮอยเขาจ้อย ขอหื้ออภัยหื้อโตยายน้อย ตี้อ่านเขาซอยยาวไป สมองบ่ฟอ แม่ปอตังหลาย วันพูกแม่นายฟังเลยไหวเจ้า เจ้า กำยองวันละกำนะเจ้า กำว่าลักหยิบลักหยอกนะเจ้า ภาษาไทยแปลว่าหลับๆ ตื่นๆ เจ้า ไหว้สาเจ้า เจริญปอน ลับหยิบลับหยอบขับหนูขับไหน เจริญปอน ครับ ครับ โอ้ บุญมี เจ้าอันบุญ เจ้าบุญปันมาละ เดี๋ยวนี้บุญมีมาละ ครับ แปลว่าก่อนลุงหลังพ่อมันจะกลับมาเป็น ฮะ วันนี้แปลว่า เด็กอะ เด็กอะ ครับ วันนี้ไปวัดไปวาเนาะ ครับ ขอลุงเป็นกำลังใจให้ลุง ขอลุงอยู่ดีมีสุขเด้อ โอ้ย ดีแล้ว ดีแล้ว ปะโต้ ครับ ชัดเจนดีก็แปดละ ได้อันปอนครับ ปอหนักแล้ว โอ้ เมืองกลาง ปอบุญมี ครับ ต้องไหว้สาลุงด้วย ไหว้สา ขอบคุณเด้อ ไหว้สา สาธุ สาธุ ตุ๊ลุงก็เหมือนกันเนอะ สมมติว่าตุ๊ลุงมีปากล่ำกำเหลือ ยกตี้ต่ำยำตี้สูง ศรัทธาก็ไปว่ากันเนอะ สุมาเนอะ สุหมอกสุมาเนอะ อภัยกันเนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์นะ เจ้า แม่พิมพ์ แม่พิมพ์ป่าแดดมาแล้ว ฟังนะเจ้า นะเจ้า ป่าแดดนะ วันนี้ไปวัดอยู่เนาะ เจ้า ไปวัด ไปวัดเจ้า ไปวัดวังสิงห์คำนะกะ ใช่ วัดดอนชัยกะ อ๋อ วัดดอนชัย ป่าแดดดอนชัยเนาะ แต่อัน เจ้า หลวงพ่อวิสิทธิ์ เปิ้นเป็นเจ้าคณะตำบลป่าแดดเนาะ เจ้า อ๋อ แต่ ใกล้ๆ กันนะจ๊ะ ดอนชัย เก้าอี้ ป่าแดด เรียงกันไปเจ้า แต่กะ เอา ขอบคุณเนอะแม่เนอะ แม่พิมพ์ เจ้า ไหว้สาเจ้า ดอนชัยนะ 0899556506 เข้ามาเต๊อะนะ เวลาหลายอยู่ลูก เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลพร สิเตี้ย มันห้องละปูนเด้อ วันนี้ยังมีบุญวันอยู่ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมตุ๊ลุงนะเจ้า อ๋อ ฟังแต่เมื่อเพลงมาแล้วนะเจ้า ได้ฟังตุ๊ลุงเมื่อเช้าเนี่ย โอ้ จื้นอกบานใจเด้อ วันนี้ก็เป็นวันพระวันศีล เปิ้นฟังกันนักกันหลายเด้อตุ๊ลุง อันแม่สุแก้ว อันแม่ศรี แม่ศรีเนี่ยเปิ้นอยู่ต้นผึ้งปู้นนา สารภีปู้นนา เปิ้นก็ได้เบอร์โทร ให้เบิดนอก เบิดก็โทรมาหาตุ๊ลุง ได้เบอร์โทรแม่สุแก้วกะ เบิดก็โทรมาหาตุ๊ลุงเนี่ยเด้อ เจ้า เจ้า เป็นน้องรายการ อ๋อ แม่สายพินเข้ามาเด้อ แม่น้อยกันนัดเปิ้นก็มาแล้วเนาะเจ้าเนาะ เจ้า อ๋อ แม่น้อยกันนัดเนี่ย เปิ้นมีภูมิปัญญาดี ลูกหลานก็ได้ฟัง อยู่นี่ก็ม่วนอกม่วนใจเด้อ แม่น้อย แม่สายพินเข้ามาซอเถอะเด้อเจ้า สาธุ อ้าว เจ้า สาธุ ตุ๊ลุงเจ้า เบิดก่อน บอกเบอร์โทรหลังไมค์เนาะ อันแม่ศรีต้นผึ้งสารภีเปิ้นก็ได้วะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เอ้า แม่สายพินมาแล้ว เจ้า ตอนนั้นเห็นน้อยนะเจ้านะ เอาเลย เอาเลยกะ เตือนชีวิตจะว่าจะใด ก่อนจะมีใครมาไถ่มาแลก กำเดียวจะโดนหลังแตกเหมือนกับกันหา เจ้าของแม่ของเจ้าถ้าจะมาฮัก ปล่อยเปิ้นนับบุกปี พ่อแม่ของเจ้าถ้าจะบ่มีไผบ่ใหญ่ดีมาไถ่ กันบ่มีไผมาไถ่มาถอน บ่ยอมเฮอเปิ้น ว่าไม่จั่งพอจะเอา ไปใจจะเขบอกให้ ใจนาจะเอาไปกัง ไปฮัก วัดอีตนช่ำชา จะเขบอกสวนปลูกนา เขปั้นคันนาเป็นแหลบ จะเขตักน้ำหาบข้าวไปสี ข้าวหมูบ่มีจะเขไปซื้อแกบ จะเขตึงหาบ ตึงแบกเขจนหลังแตก ตึงวันจะเขโบะหลัว ฟ้าไม้ใจตึง 32 การ เขจนหัวเสหัวซ้ำ เขจนอดกันอดอยาก พ่อแม่พี่น้องของเจ้ามีใน บ่ว่าหันใจอ่องคำพระนาค เอ็นดูเจ้าเหลือ ขนาดน้ำตาบ่อาบ ฟังลองเจ้าเป็นลูกกำพร้า กะว่าเป็นลูกคนจน ไผตึงบ่ผ่อ บ่สน บ่มีไผเอาเงินมาไถ่ เจ้า บ่อีกก็น่าจะลุงเนาะ โอ้ ม่วนดี แต่ก็หลังกำลังใจกูคู่กูคนเนอะ วันนี้ก็เป็นวันออกพรรษาละพระเจ้าแล้วเนาะเจ้าเนาะ อ๋อ ได้อยู่ดีมีสุขเหมือนกันกูคู่กูคนเนอะเจ้าเนอะ สาธุเจ้า กราบไหว้สาเจ้า โอ้ แม่สายพิน กัลยาเนอะ ตุงสารดอนใจเปิ้นเนอะ เอ๊ะ จอมหยุด ครับ ผม จอมหยุด ไหว้สาครับ ไหว้สา จอมหยุดก็ดี ไอ้ลือหลงก็ดี เดี๋ยวโทรเข้ามาเนอะ อ้าว ไหว้สาครับ เอาครับผม ครับผม เดี๋ยวจอมยุทธก็อู้ต่อลุง จอมยุทธให้รับยิบรับยอบ วันนี้ให้ลูกนึ่งข้าวไปวัดแล้วนี่ ล่ามจ้างแล้วนะ จอมยุทธเนาะ แม่น้อย รับยิบรับยอบ ลุกขึ้นมาแต่งกลอนแต่งอันทำนองวรรณกรรมเนอะ ก็ฟังตุ๊ลุงเทศน์ธรรม อีปู่สอนหลานนี่มันได้การอยู่ ถ้าหลานสอนปู่นี่อยู่เป็นสุขเนอะ เนาะ ตุ๊ลุงเนาะ หลานสอนปู่นี่แย่นะ ปู่ยิ่งอยู่ยิ่งเฒ่า เฒ่าบ่ได้ก็เกิดก่อนนะกันเนาะ เอ้า สินในมันเกิดเทศน์ ปู่สอนหลานวันเดือนดับปุ้น 8 ค่ำนี่จะตานจะเทศน์ธรรมอานิสงส์ จำนำพรรษาเนี่ยกะ วันนี้เทศน์อานิสงส์ออกพรรษา แต่เจ้าก็ฟังตุ๊ลุงมาตั้งแต่ตี 2 ปลายหน่อยแล้วนะ โอ้ อันนั้นฟังเพลง เจ้าได้บ่รับยิบรับยอบตุ๊ลุง ฟังเพลงอยู่กะ คนมันก็ขอสุมาละโตตุ๊ลุงเนาะ ผมนี่ไม่ในๆ ใครไปหาตัวเป็นนะ โควิดก็ยังมันหนักแต๊นักว่านะตุ๊ลุงเนาะ แต่มันสายป้องกันเด้อ พี่ยันแหละ นั่นแหละ แต่มันสาย เฮาต้องป้องกันตัวเองเด้อ ป้องกันตัวเอง ถ้าไป ถ้ามันยังอี้อยู่ก็ใช่ไปคนสองคนก็ แม่นอะ เป็นหยัง อันนี้การไปชุมนุมกันเนาะ เออ เออ อ่ะ วันนี้ก็ขอหื้ออยู่ดีมีสุขเนาะ ออกพรรษา วันนี้ไปลงบวชที่ไหน บวชวัดหาดอะ ที่บนหาดน้อยๆ หน่อยครับ เปิ้นมานี่หมดอะ แล้วก็แยกกันเนอะ กันถ้ามาถึงสองเขตนี่ 50 ปลายกันนี่ อันนี้ก็แยกกัน อันนี้ก็จะมี ต่างส่วนจ้ะ แยกห่างๆ กันนะเนาะ เขต 1 ก็ไปเขต 1 เขต 2 ก็มาเขต 2 เองอะ อย่างที่ผมเขาเรียกเขต 2 ครับ ผมเคยไปพวกต่อไผ่บ่อทองว่ะ กันทนิเชลาราม วัดหลวงพ่อ วัดหลวงพ่อเนาะ ว่าเก้ารูปก็ได้ ตุ๊ปีสมเพชรกันเนาะ ตุ๊ปีสมเพชรเขานะกะ แล้วก็ตำบลแม่โป่ง วัดหลวง วัดพระนอนแม่โป่ง หลวงพ่อบุญปัน ตำบลแม่แห้งเอินก็ไปวัดถาวรรังสีเมืองตน พระครูสังฆรักษ์วัดยอดระธานะกะ นั่นก็แยกกัน กูจะรวมกันมัน 20 ปลายเนาะ เกือบ 30 ปลายอะ ประเดี๋ยวนี้มันได้ละ ปีนี้ทั้งปีเลย ไม่ได้อะไรเลย ได้แต่อยู่วัด กินตันน่ะก็จะแจ้งไว้ทีหลังเนอะ ประเดี๋ยวนี้ยังไม่ได้อู้ ไม่ได้ตกลงกันด้วย ตังหอมบุญให้นาง ใจเนี่ยบ่ใครก็ตัดไถอย่างนี้มนต์ลุงอะ นอนแต่ทั้งคืนนะ ขอบคุณนะ เสียงธรรม เสียงเพลง เสียงคนอู้ออกอากาศนะครับ ไหว้สาครับ สาธุ โอ้ ไหว้สาเนอะ หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญเนอะ เนาะ เอ้า เจริญ 089 955 6506 โทรกันเข้ามาเนอะ เนาะ เจริญปอน เจริญปอน ติดแล้ว เอิ้นไปตางป่าไผ่พุ้นเด้อ ป่าคา ป่าคา ยายปัน ยายปันสบายดีเนาะ ป่าคาดอยสะเก็ด แม่แสง แม่แสงสมรูปเขานะ แม่แสงจันทร์เขา เจริญปอนเด้อ ตำบุญ อ้าว ติดแล้วนะหลวง เจริญปอน โยมอยู่ไหน เนาะ นมัสการครับ โอ้ย แดงคิงคองเลยเนี่ย โตน้อยหนานทหารเก่า ดีกะ ดีกะ โอ้ย โอ้ย แต่เพิ่งสายเลยเหรอ นั่นนะ ดีกะ ก็โอ้ย มีลูกแต่ก็ อยู่อันบ่าแตนเมืองจีนเนาะ ฮู้จักแม่สุมาเหรอ ฮู้จักอยู่ก้า พอดีเดินทางไปวัดนะ นั่นกะ นั่นกะ พอดีว่าชิ้นใหญ่ชิ้นโล โอ้ ชิ้นใหญ่ชิ้นโลก็อันไปวัดได้ก้ามกันเนาะ ไปอ่องซ้ายกันเนาะ ครับผม ดอนป่าแตนเนาะ เนี่ยก็บ้านป่าตันเนาะ ป่าตันเมืองจีโล ป่าตันเมืองจี บ้านปอมะลิเขาเนี่ยนะ แม่บัวลอยเขา มะลิแล้วอ่อนสีอะครับ นั่นกะ ได้อันเนี้ยก็อ่อนสีอะ เนี้ยก็ ครับ ลาดอ่องสีอะนะ ลาดอ่อนสีอะ ได้นามสกุลได้ ลาดอ่องสี ป่าแตนเมืองจี ป่าแตน อันเอิ้นไปตางงานแม่ครูลาวัลย์บุญตวยเนอ เมืองจีหลงเนาะ แม่สมจิตเขา เมืองจีใหม่เขาปู้นน่ะ แม่นีเขา แม่นีเขาปู้น ฟังกันนะ ฮะนะ ครับผม ดีกะ ดีกะ ตั้งแต่เป็นโจรเนี่ย หมู่เฮา ครับผม ก็ขอบคุณ ป่าแตน เมืองจีหลง เมืองจีใหม่ ป่าห้า โพสต์ไว้บ้านกวมปู้นเนาะ ครับผม โพสต์ไว้ปู้นน่ะ บ้านปอบุญธรรมครับปู้นน่ะ ครับผม บ้านนั้น บ้านหมูเปิงเนาะ หมูเปิง ครับผม แต่ว่ารถจีเหรอ หมูเปิงเหรอ แม่นน่ะ ครับผม ขอบคุณหลายๆ เนอะ ไอ้แดงเด้อ นมัสการครับผม สาธุ น้อยหนานทหารเก่าเนอะนี่นะ เปิ้นโทรมาทักทาย เจริญปอน ครับ นมัสการครับ อันนี้สุดาละ ครับผม โอ้ กู้ภัย 55 ให้กำลังใจตุ๊ลุงเนอะ โอ้ ดีกะ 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 ฟังตี 2 ปลายมาละ หลับละตุ๊ลุงฮะ ไปปิ้นหยังก่อ มันดึงหลับ มันดึงอันน่ะ ตุ๊ลุงก็เตะทำไปก่อน ตอนที่จะหลับไหนอ่ะ แต่ว่า ได้น้อยตักบาตรเทโวมันได้ก่อ อันยกเว้นครับ ปีนี้ยกเว้น ยกเลิก ยกเลิก เอายกเลิกอีกเนาะ มันนั้น มันมากันหลายนะ อินดูเปิ้นเนาะ ถ้าจะเกิด เพราะว่ามันมีอุบัติเหตุกันยังไงกัน ลำบากหลวงพ่ออะ หลวงพ่อก็เลยประกาศยกเลิกไปก่อน ปีหน้าก็ว่ากันเนาะ แต่ว่าจะเอาเครื่องเสียงไปช่วยอีก โอ้โถ เครื่องเสียงไอ้สุดานี่ดังแต่กะ โอ้ ตุ๊ลุงแต่เก่านี่โมนนี่บ่โถ ดังไปไกลขนาดน่ะ ดูตางแต่กะ เครื่องเสียงเปิ้นดังแต่กะ ไอ้สุทัศน์อะเนาะ แต่ว่าจะเอาไปช่วยอยู่อีก เอาว่าเตื้อน่ะ ทีนี้ว่าไปช่วยอีก นั่นกะ ว่าเตื้อน่ะเนาะ ครับ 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 ขอบคุณนะ ขอบคุณ สุทัศน์เด้อ สาธุ อันนี้เปิ้นกู้ภัยเด้อ กู้ภัย 55 ไอ้สุทัศน์นะ อยู่ปูน โป่งจ้อปูนนะเนี่ย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เนี่ย โยมพิสมัยเนาะ เจ้า ดอนตัง มาแล้ว แม่ มาทักทายตุ๊ลุง มาทักทายคุณผู้ฟังอยู่คลื่นสีขาวนะเจ้า ก็อยู่ดีมีสุขทุกคน วันนี้ถ้าใผห่อข้าวต้มขนมก็ทำบุญเผื่อน้องใหม่ด้วยนะเจ้า วันนี้ไม่ได้ไปวัด แต่ว่าจะไหว้พระอยู่ที่บ้านเนาะ แต่ว่าแม่นี่เปิ้นไปกะ แม่เปิ้นห่อนึ่ง ห่อนึ่งแกงฮังเลอย่างเนี้ยเจ้า อ๋อ ดีกะ ห่อนึ่งจิ๊นควายแล้วใส่อัน ก็ใส่ ว่าใส่กะทิด้วยเนอะ นึกว่าห่อนึ่งจิ๊นควายน้อยตายเฒ่า ใช่กะ ใส่ได้ แต่ก่อนห่อนึ่งถ้าบ้านริมโลงก็ทางงานปู้นน่ะ ทางจอมยุทธอ่ะ ไอ้จอมยุทธมันหายไปไหนอ่ะ เปิ้นก็ฟังอยู่นั่นน่ะ เปิ้นเต้งโทรมได้ ไอ้ลื่นลมก่อนน่ะ นึกว่าอันศรีภรรยาเปิ้นเพิ่งโทรมา เปิ้นฟังอยู่นะ เจ้า ไอ้พงษ์ปาซางไปเนอะ ไอ้พงษ์ปาซางก็หายแซ่บเนอะ เปิ้นฟังอยู่อ่ะ เปิ้นจังโทรมาเหมือนกัน ไอ้พงษ์อ่ะ ไอ้พงษ์ปาซางบ้านแซม เจ้า อ้าว ขอบคุณโยมพิสมัยเนอะ บุญฮักษาก้ำจู ขอบคุณโยมแม่แดง ตอนแม่แดงก็ค่อยยังชั่วขึ้นแล้วเนาะ โอ้ ดีแล้ว เพิ่งหายวันหายคืนเนอะ แม่แดงเนอะ สาธุ สาธุตุ๊ลุงเจ้า อำนวยอวยพรให้แม่แดงหายวันหายคืนเด้อ บุญก้ำจูฮักษา เจริญปอน เจ้า ไหว้สาเจ้าอาจารย์ แม่เลี้ย เจ้า ได้โทรหาอาจารย์เมื่อผู้โทรติดเดือนแล้วแต่ แม่มะลิห้วยโทก ฟังอยู่นะ แต่ไม่ได้โทรไปได้ ตอนนั้นแม่โทรหาอันหลังไมค์ว่าจะอู้อาจารย์ข้างนอกช่วงเดียวมันโควิดแจ้ แม่นน่ะ แม่ก็แม่แก้วอู้กันแล้วว่าจะไปหาตุ๊ลุงเนี่ยค่ะ แม่แก้วไปก็จังโทรมา ไปถวายอันนี้ซะหน่อย ก็ไม่ได้ไปเพื่อนะกะ โอ้ เป็นหยัง เป็นหยัง ผมไม่ขี้คายก่อน เจ้า วันสองวันนี้ตุ๊ลุงอยู่บ้านอยู่กะเจ้า มันได้ไปไหน วันนี้มันออกสาด้วย วันนี้ก็ขึ้นโบสถ์ลงโบสถ์กันนะกะ เนาะ เทศน์น้ำเทศน์ธรรม อ๋อ อยู่วัดเนี่ย เจ้า เจ้า เอา วันเสาร์วันอาทิตย์นี่ถ้าจะมีเวลาสักวัน ตุ๊ลุงก็จะอยู่บ้านอยู่เนาะ อยู่อ่ะ ไม่ได้ไปไหนอ่ะ วันนี้อยู่บุญดอยเนี่ยเนาะ นั่น อ๋อ เนี่ย 23 แล้วได้ไปช่วยงานกฐินที่วัดพระธาตุดอยหล่อนะกะ อ๋อ 23 วันปิยะเนาะ เจ้า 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 ขอบคุณแม่ลิเนอะ เจ้า เจ้า สาธุ เจ้า เจ้า สาธุ สาธุ ไหว้สา อันนี้ก็อยู่ห้วยโทกเนอะ แม่ลินี่นะ อยู่ห้วยโทก เอิ้นบ่ได้แม่แก้ว อย่าว่าแล้วเนอะ แม่แก้วเนอะ กินข้าวลำๆ เนอะ มัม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  เจริญปอน เจ้า สาธุเจ้า แม่น้อม แม่น้อม พี่น้องดอยเต่า เจ้า แม่น้อมต้าจ๊าง มาแล้ว โอ้ ฟังเมื่อเช้านี่เต็งโทรถึงเมื่อเช้า บัดนี้ ดีจ้ะ วันนี้ใส่แน่นนะ มันพุกก็มาแฮมอ่ะ มันพุกก็โทรมาแฮมกันเด้อ ตึงวันนะ ยายพรเนาะ ยายพรก็รับล้อเนี่ย มันติดตำเดียว ยายพรอ่ะ 105 เนี่ย ก็ว่าหางเปียลื่นหลงอ่ะ มันปลายมันเหมือนกันนะ ลื่นหลงอ่ะ วันนี้เปิ้นลูกเจ้า เปิ้นนึ่งข้าว เปิ้นจะไปวัดนะกะ ไปวัดกันอันนี้ เจ้า ยินดีแม่น้อมเนอะ เจ้า สาธุเจ้า สาธุ พวกเจ้าก็มาอยู่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ บอบอ ฮะ บอบอ ใช่ครับ ต้นม่วง โอ้ แม่สีจุ้ม แม่สีจุ้ม แม่สีโนนเนาะ ฟังตุ๊ลุงตั้งแต่เจ้า พอจะถอนใจเลยตุ๊ลุง โอ้ ไปอ่านกัน ได้ สีจุ้ม สีโนนเนาะ พี่น้องมาก่อน เจ้า โอ้ เนาะกะ จะไปวัดน่ะกับตุ๊ลุงเจ้า ฟังตุ๊ลุงตึงวันน่ะ หื้อกำลังใจเนี่ยตุ๊ลุงเนอะ โอ้ แต่ลืมบอกไป แม่